안녕하세요, 원한매입니다. 오늘은 잡초를 뽑을 건데 요거 진짜 간편해요. 이게 코스코에서 팔거든요. 이거 잡초 뽑는데 진짜 간편해요. 그리고 이게 이렇게 작동하거든요. 자, 이제 민들레 한번 뽑아볼 건데요. 자, 먼저 민들레 가운데 부분에다가 이 칼날을 넣고 이거 빨강색 부위를 이렇게 올렸다 내렸다 할 수 있거든요. 그래서 요거를 이렇게 내리고 요게 이렇게 올려져 있으니까 요것을 내리고 밑에 부분 요거를 발로 박아요. 이제 적당히 된 것 같다 하면 뽑아요. 뽑으면 이렇게 뽑혀요. 이거 꼭 한번 사보세요. 진짜 간편해요. 진짜 엄청 쉬워요. 이거 사신 분들은 후회 절대 안 해요. 대신 주의사항은 이게 이렇게 여기가 올라가고 내려가고를 아까 보여주셨는데 이게 내려가면 민들레가 떨어지니까 이거 계속 올리고 계셔야 해요. 알았죠? 그러면 다음에 만나요. 안녕.